హాయ్ అండి, ఈరోజు మనం చికెన్ పకోడీ చేసుకుంటున్నామండి. ఎంతో టేస్ట్గా స్పైసీగా ఎలా చేయనో సింపుల్గా ఈ వీడియోలో చూసేద్దామండి. ఈ వీడియో ఫుల్ వీడియో కావాలంటే మా ఛానల్లో అప్లోడ్ చేసి పెట్టానండి, లహరి నాన్ వెజ్ కిచెన్. మా ఛానల్ని కొత్తగా చూసేవారైతే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ లహరి కిచెన్. మా వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్ లహరి కిచెన్.